వెయిట్ పెరగాలంటే మీకు ఉపయోగపడేటువంటి జ్యూస్ ఒకటి ఉంది. మార్నింగ్ టిఫిన్కి హాఫ్ అన్ అవర్ ముందు లేత కొబ్బరితో గ్లాస్ పాలు తీయండి. పాలు ఏది మనం కొబ్బరి నీళ్ళు తాగడానికి కట్ చేస్తామే అట్లాంటి దాంట్లో చాలా సున్నితంగా ఉంటుంది. అలాంటి కొబ్బరితోటి మీరు గ్లాస్ పాలు తయారు చేసి వడకట్ట పిప్పి తీసేయండి. పిప్పి పెద్దగా రాదు మీకు, తీసేయండి. తీసేసి ఆ గ్లాసుడు కొబ్బరి పాలలో కాస్త తేనె యాడ్ చేసి ఆ కొబ్బరి పాలు తీసుకోండి. రోజు ఉదయం ఒక గ్లాసు. వెయిట్ పెరగటంలో మీరు అద్భుతమైన స్టెప్ వేసినట్టే. అట్లాగే మధ్యాహ్న భోజనంలో మీరు ఏం చేయొచ్చు అంటే, మీరు ఆహారాన్ని మీరు ఈ రోజు ఎలా తింటున్నారో అలాగే తినొచ్చు. టిఫిన్ ఖచ్చితంగా మీరు గుగ్గిళ్ళు కానీ అంతకంటే ఉపయోగపడే మొలకెత్తిన గింజలు కానీ మీరు పెట్టుకోండి. మోషన్ ఫ్రీగా లేకపోతే నష్టపెట్టేవి ఉన్నాయి. అందువల్ల ముందు మోషన్ ఫ్రీ అయ్యేటి చూసుకోండి, గ్యాస్ ట్రబుల్ లేకుండా చూసుకొని మొలకల్ని కాస్త దోసెడు మొలకలు పెట్టుకొని హాయిగా బాగా బారుగా మొలకెత్తిన గింజలు నవ్వటం మొదలెడితే కావాల్సినంత పోషక విలువలన్నీ మీకు మాంసకృతుల నుంచి కొవ్వుల దాకా అవసరమైన నేచురల్గా